안녕하세요. 김 선생입니다. 오늘은 계속되는 기침, 멈추지 않는 기침, 감기일까? 기관지염일까? 에 대한 영상입니다. 감기와 기관지염은 호흡기 감염으로 인해 발생하는 질병이지만 몇 가지 차이점이 있습니다. 어떠한 차이점이 있는지 알아보겠습니다. 감기와 기관지염의 차이점. 감기 원인. 주로 리노바이러스 등의 바이러스에 의해 발생합니다. 기관지염 원인. 주로 인플루엔자 바이러스 등이나 세균에 의해 유발될 수 있습니다. 감기 증상. 코막힘, 목이 아픔, 기침, 인후통, 발염 등의 상패 증상이 특징입니다. 기관지염 증상. 기침이 주요 증상이며 가래도 많이 발생합니다. 발열과 흉통도 동반될 수 있습니다. 감기 회복. 대부분 몇 주 이내에 회복됩니다. 기관지염 회복. 길게는 몇 주에서 몇 달까지 지속될 수 있으며 만성적인 기관지염이 발생할 수도 있습니다. 감기 전염성. 감기는 일반적으로 공기 중에 있는 비말을 통해 전파되며 감염자와의 직접적인 접촉이나 오염된 표면을 통해 전파될 수 있습니다. 기관지염 전염성. 주로 비말을 통해 전파되며 감염자와의 밀접한 접촉이나 호흡기 분비물을 통해 전파가 일어납니다. 두 질병은 비슷한 증상을 나타내기도 하지만 발병 원인과 증상의 심각성에 차이가 있습니다. 진단과 치료는 감염의 종류에 따라 다르므로 증상이 심해지면 병원을 찾아 전문가의 도움을 받는 것이 중요합니다. 28세 이후부터 사람은 늙기 시작합니다. 오래 사는 세상이 되었습니다. 오래 사는 삶, 건강한 삶이 되어야 합니다. 이상으로 계속되는 기침, 멈추지 않는 기침, 감기일까? 기관지염일까? 에 대한 영상이었습니다. 건강은 긴 여정입니다. 건강을 방치하지 마세요. 미리 준비하고 예방하세요. 건강을 잃으면 모든 것을 잃는 것, 건강 챙기세요. 건강을 위해 아래 고정 댓글을 확인하세요. 다음 영상에서 보다 유익한 정보로 뵙겠습니다.